안녕하세요. 김상순 튜브입니다. 차이의 유머 조크 8번째는 흑룡강성 겨울 폭설과 강풍의 위력 진풍경편입니다. 중국의 흑룡강성에 영하 30도 이하까지 떨어지는 한파가 11월 초에 이어서 다시 11월 말에도 닥칠 것이라고 합니다. 게다가 한파가 밀려오면 동반되는 강풍의 위력이 대단한데요. 최대 속도가 초당 20에서 24m의 강풍이 예상된다고 합니다. 한파와 강풍은 당연히 많은 눈을 동반하게 되는데요. 눈을 좋아하시는 분들은 신나는 광경이 예상되겠지만 막상 현지에서 폭설 강풍 한파를 맞는 사람들은 지금 영상에서 보시는 것처럼 외출 자체가 상당한 용기가 필요하기도 합니다. 중국 기상국은 한파 황색경보와 강풍 청색경보를 발령했고 폭설과 강풍 피해에 대한 예방을 미리미리 대비하라는 예보를 했습니다. 11월 초에도 폭설과 강풍으로 흑룡강성에서는 감옥사시의 한 일반 체육관이 무너져서 동네 중학생 3명이 사망하고 3명이 중상을 입는 사고도 있었습니다. 흑룡강성, 길림성, 요녕성, 내몽고자치구, 산동성 등지에 계신 우리 교민들께서는 특히 이번 폭설 강풍 한파의 건강과 안전에 주의하시기 바랍니다. 폭설 진풍경 영상 보는 것은 웃기기는 합니다만 당사자들은 재미도 있고 참 힘들었겠습니다. 어떻게 보셨나요? 댓글로 소통하시죠. SNS 공유, 구독, 알림, 좋아요 눌러주세요. 감사합니다.